พี่น้อง ซุมเจ้าเห็นคลิปของฮอตซี่ อดีตพิธีกรแพรวพราวแสงทองบ่ ต้องว่าอดีต เพราะว่าลาวไปลาลงแล้ว พี่น้องเอ๋ย อุ้ย ลาวมาถ่ายคลิปฟาดง่วงฟาดงาผู้ใดบุไปเนี่ย พี่น้องเอ๋ย ลาวก็ไปลาลงจากหัวหน้าแพรวเนาะ แล้วก็บัดนี้ก็ว่าสิไปเปิดวง ไปเปิดคณะใหม่ หัวหน้าแพรวก็ว่าลาวเก้น้อย ซุมเก้น้อย ซุมมักแหมักแฮน พะนะว่านั่นน่ะ บัดนี้นี่ อุ้ย ลาวก็เลยโพสต์คลิป โอ้ย ข้อยให้ฟัง ข้อยฟัง ลาวว่าจังซี่ล่ะ สวัสดีพี่น้องเฮา สวัสดีพี่น้อง FC แฟนคลับฮอตซี่พิธีกรแสงทอง งงกันไปกันมา ข้อยกับแม่ยายแพรวพากันไลฟ์สด ฮอตซี่ว่าฮอตซี่สิตั้งวง เฮาก็เลยว่าฮอตซี่เป็นเก้น้อย สังคมเก้น้อย มันละมักแหมักแฮน ลาวว่าให้ข้อย เพราะว่าข้อยเป็นคนมักเลาะ โยงไปมาลึงพึ่งผืด ประสาท บ่อ่านว่าหยัง โยงไปตามตรรกะของเจ้าของ เอาตัวเองเป็นศูนย์กลางของจักรวาล ปานนั้น เฒ่าย้อนเกิดโดนซื่อๆ บ่มีเขาเอิ้นหยัง บ่มีความคิด อับจนในเรื่องของความคิด อับจนในเรื่องของปัญญา บ่ได้โยง บ่ได้หยัง มื้อหนึ่งสิตายติ ผากไล่ใส่มึงเอ้ย นั่นละพี่น้องเอ๋ย เป็นข้อความจากฮอตซี่ ฮอตซี่ อดีตพิธีกรวงแพรวพราวแสงทอง อุ้ย ลาวบ่รู้ว่าลาวฟาดง่วงฟาดงาใส่ผู้ใดเหมาะ เฒ่าซื่อๆ ว่าซั่นว่านั่นน่ะ โยงไปเบิด บ่ได้โยงแต่มื้อมึงสิตายติ ว่าซั่นว่าน่ะ ผากมึง ว่าซั่นว่า ก็บ่รู้ว่าผู้ใดบุ พี่น้องเอ๋ย ซุมฮู้ก็สิฮู้อยู่นั่นล่ะ แต่ฮู้เฮาก็บ่เว้าล่ะเนาะ อยู่ซื่อๆ คือแข้วทางเทิงเนี่ย พี่น้องเอ๋ย เฮาก็ซ้อมไป เหตุการณ์บ้านเมืองสิเป็นจั่งใด โอ้ย นับมื้อดุเดือดเนาะ ซุมเจ้าว่าบ่ ปานใดมันสิผ่อนสิปลนลงวะ โอ้ย คือร้อนแรงไปเรื่อยแท้พี่น้อง ประเทศไทยเฮาคือฮ้อนหนักไปหน้าปานกุลาหาบักนุ่นแท้ คือบ่ต่างฝ่ายต่างเผาแน่นอเนาะ มาต่างฝ่ายต่างดุต่างเดือดใส่กันแท้ ศาสนาเนอะเมื่อเช้าบ้านเมืองบ่คือเก่า ม้าสิโป่งเขาเสาสิออกดอก ผู้หญิงออกนอกบ้านมานท้องกองน้ำตาแท้บ่ พี่น้องเอ๋ย เมื่อใดที่แบ่งเป็นฝักเป็นฝ่ายเนี่ย มันจะมีความร้อนแรง ทั้งพุ้นกะหมู่หลาย ทั้งพี้กะหมู่หลาย ฟาดกันไปฟาดกันมา โอ้ยเนาะ หนักไปหน้าปานกุลาหาบักนุ่นพี่น้องเอ๋ย เราอย่าไปยึดที่ตัวบุคคลนะพี่น้องนะ ให้ยึดที่ความถูกต้อง อันไหนถูกต้องเราก็ยึดที่ตรงนั้น บุคคลคนเดียว บางครั้งเขาก็ผิด บางครั้งเขาก็ถูกนะ เหมือนตัวเราเนี่ย บางวันเราก็ทำสิ่งที่ดี บางวันเราก็ทำสิ่งที่ไม่ดี บางวันเราก็ทำสิ่งที่ถูก บางวันเราก็ทำสิ่งที่ผิด ฉะนั้นแล้วอย่าไปยึดที่ตัวบุคคล ให้ยึดว่าสิ่งที่เขาทำน่ะดีไม่ดี ความดีจะคุ้มครองสิ่งทั้งปวง พี่น้องเอ๋ย พระพุทธเจ้าสอนว่าจังซี่เด้ ความดีย่อมชนะทุกสิ่งทุกอย่าง กุศลย่อมชนะอกุศล ความดีบ่สูญ พี่น้องเอ๋ย มันสิติดตัวเฮาไปตลอด กรรมชั่วกรรมดีทุกอย่างล่ะบ่สูญ ติดตัวเฮาไปตลอด พิจารณาเอา พี่น้องป้องปายเอ๋ย เพิ่นสิเว้าฮอดผู้ใดก็ตามซ่าง เฮาบ่ว่าดอก เฮาอยู่ซื่อๆ คือแข้วทางเทิงนี่ เฮาซ้อมเอา เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ